এই, হারাই গিয়ে দে। এই, ইতারে হান্নান চাই ধরি নেলো। হান্নান চাই ধরি নেলো বে। বেয়াদফর বাইচ্চারে হান্নান চাই ধরি নেলো। বুড়া মাইনষরে ফাডাই ধরবো। শয়তান। হান চাই ধরো ইতারে। বেয়াদব। এ দোয়ান মানোডা শুধু অইছে। রাইতর 12টা বাজে বেচাকিনি গরো, দৌড়ে বেয়াদব। ইয়ান বাইদ্দে আল্লার রসুলর এক্কান মিলাদ। ইয়ান এক্কান ব্যস্ত ট্যুর বুলি কইয়ে। সালাওয়াত নে। আর রাঙ্গুনি অইলে এতদিন চেয়ার ভাঙ্গি ফেলিতো মাইরতে মাইরতে। মুসলমানর ফত মুসলমানিত্ব গিয়ে গই। এইল্যা মিলাদ শরীফ চালাননি আল্লামা নুরুচ্ছফা নঈমী সাব। কত আলেম। শেরে বাংলা হুজুরর অজন। তো রোয়াজাড়ত আঁই ওয়াজ গরি, রোয়াজাড়ত। হুজুর বই রইয়ে সভাপতি হিসাবে। হঠাৎ গরি ঢাকদি মসজিদ ওয়া। এডে এইয়ান মসজিদ মনে গরো। ওমা, আজান দি ফেলি। হদে ভাই, ইতে তো বেয়াদব। ইতে আঁর নবীর মিলাদর ইজ্জত ন দিল। এডে তো ওয়াজ গইত্তাম না। মাইক ফেলাই হুজুর গিয়ে গই, আঁরো নিয়ে গই। হদে ইতে কমবখত বেয়াদব। ইতে নবীর মিলাদর ইজ্জত ন গরি, ইতে আজান দি ফেলিয়ে। তে যিয়ত আজান দি ফেলিয়ে দে ইতারে দুনিয়া বাছা আলেমে বেয়াদব কইয়ে, আর মাহফিলে মিলাদর ডাকে বেয়াদবি গরর, আর বুড়া মাইনষরে ফাডাই গরর বুলি কর। হত্তর কমবখত দেখন নি? সালাওয়াত নে। যাই হোক, বইয়ুন, ওয়াজ উনন। এ যুগত এত্তে বলে মৌলা আব্দুর রাজ্জাক সাব, শেরে বাংলা হুজুরর অউর শাশুড়ি আব্দুর রাজ্জাক সাব ওয়াজ গইত্তো দে, এই ওয়াজর মইধ্যে যারা ফরদি আইবো, জুতা মেলাই দিতো বলে। হদে তুই নমাজত ন আইয়স, ওয়াজত কা আইয়র? অর্থাৎ এই উডানর মাঝে এশারর নামাজ ফরাইতো। উডানত উগ্গা আজান দিয়াইতো এবং উডানর মাঝে এশারর নামাজ ফইত্তো। আল্লাহু আকবর গরি ডাক দিয়ে দে বাজে 1 মাইল যাইতো। এই ফইজ্জন্ত যারা নমাজত আই গেইয়ে, ইতারা আব্দুর রাজ্জাক সাবর ওয়াজ উনিত থাইকতো। আর ইবে যেত্তে মাহফিলত বইস্যে, কেয়াই আস্তে দিলে জুতা মেলা দিতো। হয় তুই নমাজত ন আইয়স, ওয়াজত কিল্লাই আইয়র? এ ফুরানা আলেম অরে এনগরি মাইন্যে দে ন মাইনষে। ফুরানা আলেম অরে এনগরি মাইন্যে তো মাইনষে। এহন মানুষ অই গিয়ে, বেয়াদব অই গিয়ে দুনিয়া গুরা। সালাত নে। এবার আইয়ো না, আঁই কি হইর উনো। আঁই সূরা বনি ইসরাইলর শুরুত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। আয়াত্তুন অনরা এক্কিনি উনো। বিসমিল্লাহির রহমানির রহিম। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা আল্লাযী বারাকনা হাওলাহু লিনুরিয়াহু মিন আয়াতিনা ইন্নাহু হুয়াস সামিউল বাসীর। সাদাকাল্লাহুল আলিয়্যুল আযীম ওয়া সাদাকা রাসূলুহুন নাবিয়্যুল হাবিবুল কারীম। রাব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। অনরা আঁরা বেগ্গুনে হইদি রসুল শবে মেরাজ গেইয়ে, এতরে বুড়ো বুড়ি অইলে শবে মেরাজ গেইয়ে এন হইনে যাইতো। হদে রসুল শবে মেরাজ গেইয়ে। এইল্যা হইতো না? এতরে মানুষ অলত্তে জবান শুদ্ধ ন থাইলেও কলব শুদ্ধ আছিল। তো মেরাজ মুস্তফা, মেরাজুন নবী, আল্লায় নবীরে হাজার হাজার লক্ষ লক্ষ মোজেজা দিয়ে দে, এর মইধ্যে বলে 1 নম্বর মোজেজা যিয়ে, ইয়ান অইলদে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে পাকর লক্ষ লক্ষ মোজেজার ভিতরে 1 নম্বর মোজেজা যিয়ান, ইয়ান অইলদে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ চাঁদত 26 তারিখে দিন গত রাইতে তো বিদের কেন নে মেরাজ মুস্তফা। তা এই মেরাজ ইয়ানরে আঁরা সুন্নি অলে ফোয়া বুড়া বেয়াগ্গুনে মানে না ন মানে? কিন্তু অনরার আশেপাশে তাইলে তো আরো ওয়াইজ উনুক। ওয়াবি হয় দে ইতারা কি মানে না? ইতারা হয় দে মেরাজন সশরীরে ন যায়। যদি যাই থাকে, স্বপনত গেইয়ে দে, স্বপনত। নবী বলে স্বপনত গেইয়ে দে। স্বপনত। মেরাজত সশরীরে ন যায়, স্বপনত গেইয়ে দে। ইক্কা চঅ। আবার ঢাকদি ফাকদি কেউ ন মাইত্তো। আল্লার নবীর মাহফিলর ইজ্জত গরো, আল্লাহ বরকত দিবো। আল্লাহ বরকত দিবো। ভাইয়ুন, আল্লাহ অনরারে বরকত দিবো। আল্লাহ হায়াত তৈয়বা দান গরক, আল্লাহ হেদায়েত গরক, আল্লাহ বরকত দিবো। বইয়ো বেয়াগ্গুন। আল্লাহ বরকত দিবো। এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। ইক্কা চঅন, ইক্কা চঅন। তই সশরীরে মেরাজত ন যায়। হদে তোঁয়ারা মেরাজ শরীফ, মেরাজ শরীফ হদে 30 পারা কোরআনত্তুন উগ্গা লফজ মেরাজ তোয়াই দিত ফারিবা নি? ইয়ান ওয়াবি অলর ওয়াইজ। উগ্গা লফজ মেরাজ তোয়াই দিত ফারিবা নি 30 পারা কোরআনত্তুন? এহন যে তো ওয়াবি মৌলবি ইয়ান কই, আঁরা সুন্নি অলে কইবো দে। এই, ইনি মাথা দিয়ে হন। আচ্ছা, আঁরা সুন্নি অলে কইবো দে, হতা তো ঠিক ফাল্লার। আচ্ছা, যাত্তে এলম নাই, ইতে কইবো দে, মেরাজ শব্দ তো কোরআন শরীফত নাই। এহন হতা তো ঠিক ফাল্লার। আতিক্কা হল্লা লারি ফেলিবো। আতিক্কা কি লারি ফেলিবো? হল্লা লারি ফেলিবো। হতা খেয়াল গইজ্জো? তই এতাল্লাই হাশেমী সাব হুজুর ওয়াজ গরিবার সমত এক্কান হতা কইয়ে দে। অনরাত্তে যারাত্তে ওয়াবি সুন্নির ওয়াজ বুঝিবার ক্ষমতা নাই, যিয়ানর বেয়াগ্গিনরে ভালা কই ফেলাইবে। হতা এতাল্লাই অনরা দুশমন রসুল ওয়াবির মাহফিলত ন যাইবে। যাইলে অনত্তে এক্কান হতা ভালা লাইলে অনে হল্লা লারি ফেলাইবে। কেন নে? এতাল্লাই দুশমন রসুলর মাহফিলত অনরা কোনোদিন ন যাইবে জীবনত। এবেলা আঁই কি কইর উনো। তহন বলে আল্লার রসুল বেফার তারা ইয়ান কইল। তা আল্লায় কি কর? সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। এই আয়াতর অর্থ অইয়ে দে, আল্লায়, আল্লার কসম হার, লফজ সুবহান দিয়েরে, লফজ সুবহান দিয়েরে, আল্লায় কসম হাইয়েরে হদ্দে, আঁই আঁর বন্ধুরে বাইতুল মুকাদ্দাসত্তুন বাইতুল্লাহ শরীফ পর্যন্ত, বাইতুল্লাহ শরীফত্তুন বাইতুল মুকাদ্দাস, যে মসজিদরে আজিয়া ইহুদি অলে দখল গরি ফেলাইতো চার, রাইতে দিনে মারের ফিলিস্তিনর মইধ্যে, এই পর্যন্ত 24,000 মুসলমান, আজি 100 দিনর ভিতরে ইহুদি অলে 24,000 মুসলমান মারি ফেলাইয়ে। এই মসজিদ ইয়ানত আঁই আঁর বন্দারে, বন্দা হই, আঁর বন্দারে বিআবদিহি, আঁর বন্দারে আঁই বাইতুল মুকাদ্দাস পর্যন্ত সফর গরাইলাম। বড় গরি হও সুবহানাল্লাহ। তইলে সফর গরাইয়ে হর। সাইর, আসরা, সাইর গরাইলাম আঁই আঁর বন্ধুরে। কিল্লাই সাইর গরাইলো? ইয়ানর ফিছনে এক্কান শানে নজুল আছে না নাই? কিল্লাই গরাইল? হন হারণে গরাইল? হারণ অইয়্যে দে, হুজুরে যেত্তে ইসলাম প্রচার গরিবার লাই মাঠত নামি গেল গই, ডাইরেক্ট বজাহের দাওয়াত দের, উগ্গা খোদার এবাদত গরো। তোরা এই চন্দরে ফুজো, টিস্যু আনো। চন্দরে ফুজো, সূর্য ফুজো, অনে তোঁয়ারা এই কি নাম হয় দে ইন ন গইজ্জো, ইন খোদা ন। কিয়া? সূর্য যদি খোদা অইতো, ইবা ফত্যি দিন ফুগুদি কে উডে, ইবাত্তে একদিন অইলেও ফছিন্দি উডিবার ক্ষমতা নাই নি? সুতরাং এক যেত্তে ফুগুদি উডে, তইলে নিশ্চয় ইবা হনো কিয়ার অর্ডার ফালন গরে। এই সূর্য যার অর্ডার ফালন গরি ফত্যেক দিন ফুগুদি উডি ফছিমদি ডুবে, এই ইবার নাম অইয়্যে দে খোদা, লা ইলাহা মুহাম্মদ রাসূলুল্লাহ। ইয়ান বুঝাই দে আঁর নবী, ইয়ান বুঝাই দে হনে? আঁর নবী। সূর্য ওই কিয়ারে মানে? আর নইলে একদিন অইলেও ফছিন্দি উইট্টো, নিজস্ব ক্ষমতা থাইলে। চন্দ্ররেও মানে। সুতরাং চন্দ্র সূর্য যারে মানে, ইবা অইয়্যে দে খোদা। ডক্টর ইকবাল রহমতুল্লাহ লেখের, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। এন এক্কান সময় আছিল দে, ফাত্তর ফুজো গইত্তো, গাছ বাঁশ ফুজো গইত্তো, লতা ফাতা ফুজো গইত্তো। আঁর নবীয়ে বেগ্গিন বাদ দি হদ্দে, উগ্গা খোদার এবাদত গরো, যে খোদা তোঁয়ার এই শরীলর ভিতরে রক্ত চালাই দিয়ে, যে খোদায় তোঁয়ারে দুয়ো চোখ দিয়ে দে পৃথিবী দেইখতে লাইগ্গো, যে খোদায় তোঁয়ারে হান দিয়ে দে উইনতে লাইগ্গো, যে খোদায় তোঁয়ারে জিব্বা দিয়ে দে ফোয়াদ বুইজতে লাইগ্গো, যে খোদায় তোঁয়ারে আত দিয়ে দে ধরিতে লাইগ্গো, যে খোদায় তোঁয়ারে ঠেং দিয়ে দে আঁড়িত ফাইতে লাইগ্গো, এই খোদারে তোঁয়ারা এবাদত গরো। বড় গরি হও সুবহানাল্লাহ। হুজুরর এই যুক্তি, হুজুরর এই ওয়াজ, ইন যারা উনে, ইতারা কলমা ফরি ফেলে। তো কলমা ফত্তে ফত্তে হুজুরত্তু দল উগ্গা বাড়ি অই গিয়ে গই। আবু জেহেলে, তারা দুনিয়াত নাই। ইন কি? আহা। তো এতাল্লাই আঁর নবী যেত্তে দাওয়াত দিয়া শুরু গইল্লো, দিয়েরে প্রকাশ্য মাঠত নামি গেল গই, বড় গরি হও সুবহানাল্লাহ। তখন আবু জেহেলে নেতৃত্ব দিয়ে হুজুররে ফাত্তর মারার, কুত্তা জাফাই দের, বড় বড় গর্ত খুঁড়িয়েরে, কেঁড়া দিয়েরে, নিজর চাচা আবু লাহাব ফইজ্জন্ত, আবু লাহাবর বউ ফইজ্জন্ত। হায়রে, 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 হষ্ট দে। অনেক সময় ফাত্তর মারিয়েরে শরীলরে রক্তাক্ত গরি দে। এ রক্তাক্ত শরীল লইয়েরে হুজুর বলে আজইন্নে ঘরত ফিরিলি, শরম লাগের দে, নতুন শাদি গইজ্জি, খাদিজাতুল কুবরারে কি বুঝ দিয়ুম? আঁই হডিল্লা ধর্ম প্রচার গরি, মাইনষে আঁরে মারে, রক্তাক্ত গরি দের, বউরে কি বুঝ দিয়ুম? হুজুরত্তু বলে শরম লাগে দে, ঘাঁডার আগাত থিয়াই রইয়্যি। আম্মা খাদিজা এত বেশি দেইখতো আইতো দে নবীরে, বাইর মিক্কা চাই রইয়্যে দে নবী আইয়ের না, আইয়ের না, আইয়ের না। ন আইয়ের। আতিক্কা নাকত মইধ্যে উগ্গা খুশবু বাইজ্জে দে, রসুলে পাকত্তু আছে দে খুশবু ইবা আর পৃথিবীত কেয়াত্তু নাই। এই সুন্দর খুশবু নাকত বাজানোর দেরি নাই। মা খাদিজা হদ্দে, আঁর নবী হনো হাইদ্দি বিপদ অইয়্যে, ঘরর আশেপাশে আছে, আর নইলে খুশবু কা নাকত বাজিল? যাইয়েরে বলে বেড়ে ধরি ফেলি মা খাদিজা। হুজুর, অনে ন আইস্তে লাইগ্গন না, সারা দিন চাই থাকি। হুজুর আইয়্যন। আজা গরি বেড়ে ধরি ঘরত লই গিয়ে। শীতকালে গরম ফানি দি, গরম কালে ঠান্ডা ফানি দি ধোয়াই, ফরিষ্কার ফরিচ্ছন্ন গরি, হসর ঘামি জুশি গেইয়্যে they in বদলি দি, বিছানা গরি দি, বই, ভিতর কুলো যাইয়েরে, গরম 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 হানা ফিনা লই আইস্যি। এলা ডাগদি বইয়েরে হানা ফিনা ইন হুজুররে হাবার দে, এনকি মাছ দিলে কেডাইনো বাছি বাছি দের। মিষ্টি মিষ্টি জবানে কথাবার্তা হর। আল্লার নবী হদে, বিবি রে, আঁত্তে মাও নাই, বাফও নাই, আঁত্তে আফনজন বলতে কেউ নেই। তোঁয়ারে ফাইলাম দে বিবি হিসেবে আফনজন। তোঁয়ার এই মিষ্টি জবানর কথাবার্তা ইন উনিলি সারাদিন যেতিক্কিন হষ্ট ফাইলাম বেগ্গিন আঁর শরীলত্তুন ঝরি গেইয়ে। এতাল্লাই হনকিয়ার ঘরত উগ্গা নেককার বউ থাইলে, যেবার ভাষা সুন্দর, হতা সুন্দর, যেবার স্বামীর অন্তর জয় গরিত ফারে, ইতার ঘর ইয়ান উদ্দি ভাঙ্গা অইলেও ভিতরে বেহেস্ত। এতাল্লাই হদে, زن بدخو سرای مردان نکو، هم در عالم است دوزخ او۔ হনো উগ্গা নেককার ফোয়ার লই উগ্গা বদকার মাইয়াফোয়া মিলিলি, ইতাল্লাই ঘর ইয়ান সরাইখানা। জাহান্নাম ইয়ান, ঘর ইয়ান। সারাদিন ফরিশ্রম গরি ঘরত আই দে এক্কানা শান্তি ফাইবাল্লাই। এডে যদি অশান্তির বাজার অয়, ঘর ইয়ান জাহান্নাম ছাড়া আর কিছু ন। এতাল্লাই আঁর মা অলরে অনুরোধ গইজ্জুম। অনরা ঘরর মাঝে হাম গরি হঅর দেরি, রান্না বান্না ইন গরন ফরেদ্দে বউ হিসাবে দায়িত্ব। কিন্তু ইন আইয়ের হত্তুন, হতাইন হষ্ট গরি আনের, হতাইন মাথাত্তুন ঘাম ফেলাইয়ে। ইন উজু চিন্তা গরি, সুন্দর ভাষা দি এক্কানা কথাবার্তা হইয়ো। নইলে স্ট্রোক গরি মরিলে রাড়ি অইবে। মাইনষর ঘরে দুয়ারে হাম গরন ছাড়া আর উফায় নাই। মাইয়াফোয়া অলে হষ্ট ফার ফাল্লা। সিরি ফাড়ি এক্কানা হই ফেলাম ফরে কেন গইত্যে। আর বর্তমান যুগত দ্রুত স্ট্রোক গরের মানুষ, দ্রুত স্ট্রোক। কিল্লাই হইত ফারো নি? এন হতিক্কিন জিনিস হা যার, চর্বি মর্বি এই সেই, ইন এন যাইয়েরে হাড়রে দুর্বল গরি ফেলার। হঠাৎ গরি কিয়ত্তুন হষ্ট ফাইলি আর লোড লইবার টাইম নেই, ফট গরিয়েরে স্ট্রোক গরিয়েরে যাগই। লোড লই ন ফারের। এতাল্লাই আঁর মা অলে সদা সর্বদা স্বামীর লই ভালা আচরণ গইজ্জো। আল্লাহ অনরার এই ইয়ান কদমে কদমে সওয়াব অইবো। হঠাৎ গরি কিছুদিনর ভিতরে খাদিজাতুল কুবরার ঘরদি তিন্না মরদ ফোয়া, উগ্গুয়ার নাম কাসেম, উগ্গুয়ার নাম তৈয়ব, উগ্গুয়ার নাম তাহের। তিনুয়া ইন্তেকাল অই গিয়ে গই। চাইরগুয়া মাইয়াফোয়া, উগ্গুয়ার নাম অইয়্যে দে জয়নব, উগ্গুয়ার নাম উম্মে কুলসুম, উগ্গুয়ার নাম রোকেয়া, উগ্গুয়ার নাম খাতুনে জান্নাত, মা ফাতেমাতুজ জোহরা। এই ফোয়াছাইন বেগ্গুন ফেলাই হঠাৎ গরি আঁর নূর নবীর বিবি দুনিয়াত্তুন তশরিফ নিয়ে গই। ইন্না লিল্লাহি। ইয়া ঘরদি আঁধার অইয়্যে না, না? ঘরদি আঁধার অই গিয়ে। আঁধার অইয়্যে দে ইয়ান বুঝিবো দে যারা বিয়া শাদি গইজ্জে তারা। 2-4 দিনর লাই আঁর ভাবি বেড়াইতো গেলে, সমনিত্তুন ইক্কা আইস্তো মনে ন হয়, এডে হডে যাইয়ুম, ঘর আঁধার, রাঁধি বাড়ি দিবো হনে, চাই এডে হোটেলে মোটেলে মুট হাইয়েরে হনা হাইদ্দে মসজিদর বারান্দাত অইলেও লুড়ি থাইতে গেছে। ঘরত বউ ন থাইলে ঘর ইয়ান যে আঁধার, ইয়ান জামাই অলে বুঝে। আঁর নবীর বিবি এন্তেকাল অই গিয়ে গই, হুজুরর ঘর আঁধার অই গিয়ে। হুজুরর আপনজন কেউ নাই আর, বেগ্গুন কাফের মুশরিক। বাড্ডদি উগ্গুয়া চাচা আছিল, আবু তালেব। যদিও বা ইবা কলমা ন ফরে, ইবা বলে নবীরে বেশি মহব্বত গইত্তো। ইবা কাফের অলর পক্ষত্তুন হামলা আইলে, চাচা ইবা কুরাইশ বংশর সর্দারর ফোয়া তো, মাঝদি ইবা পর্দা অই যাইতো গই। এভাবে ইবা কুরাইশর সর্দার আছিল। ওমা, কিছুদিনর ভিতর চাচাও এন্তেকাল অই গিয়ে গই। এক ঘরদি আঁধার, বাদি আঁধার। মক্কা শরীফত ইসলাম প্রচার গরি শান্তি ন ফার, বেশা বেশি হষ্ট ফার। এবার ইসলাম প্রচার গইত্তো গিয়ে গই দে তাইফর জমিনত। এডে বড়নামা, বড়নামা অলে চালাকি গইল্লো। হুজুররে ঘিরিয়েরে ঘরে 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 ফিরারা ঘরে দিল্লা গরাইলো। বিদায় দিবার সমত হঠাৎ বারইট্টে গুন্ডা ভাড়া গরিয়েরে হইলদে, ইবারে ফিছত্তুন ফাত্তর মারিবে দে। ফাত্তর মাইত্তে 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 এই দোনো ফার জোড়ার ভুতর নিয়েরে মারি ফেলাইবা। জাগা ইয়ানর নাম অইয়ে দে মাকামাতুল মাসনা। মাকামাতুল মাসনা। বিদায় দিবার সমত হেনগরি মারের। ফাত্তর ফরের শরীলত। দুই একজন সাহাবা আছিল উয়ারে, ইতারাত্তু ফরের। হঠাৎ গরিয়েরে ফারর জোড়ার ভুতর যেত্তে গেইয়ে, মাথা বেড়াই এক ফাত্তর ফইজ্জে দে, হুজুরর সর মোবারক ফাড়ি গিয়ে গই। ছিচ্ছিরে খুন মোবারক দুর দি। এন টাইমত লামকানর খোদায় ডাক দে, হদ্দে জিবরিল, দুর দে। বন্ধুর খুন মোবারক বাইর অইয়ে, যদি জমিনত ফইজ্জে দে অয়, কিয়ামত ফইজ্জন্তল্লাই জমিন ইয়ান আঁই মারি ফেলাইয়ুম। ইয়ানত্তুন আর হনো ফল ফুরুট অইতো ন। অ জিবরিল, দুর দে, আঁর বন্ধুর খুন মোবারক কিন্তু যাইয়েরে হেফাজত গরি ফেলা। তো জিবরিল বলে এত দ্রুত আইস্যে দে, এডিল্যা দ্রুত চাইরবার আইস্যিল। একবার আইস্যিল দে ইসমাইল আলাইহিস সালামরে জবো গরি দেদ্দে, এই সমত তলোয়ারর তলাত্তুন তুলি লইবাল্লাই। আরেকবার আইস্যিল দে ইউসুফ আলাইহিস সালামরে কুয়ার ভুতর ফেলাই দিয়ে দে, এই সমত কুয়াত্তুন তুলি লইবাল্লাই। খেয়াল গইজ্জো? আরেকবার আইস্যিল দে অনর হযরতে ইব্রাহিম খলিল আলাইহিস সালামরে আগুনত ফেলাই দিয়ে দে, এত্তুন হেফাজত গরিবাল্লাই। আরেকবার আইস্যে দে তাইফর জমিনত নুরুন নবীরে রক্ত ফেলাই দেদ্দে, রক্ত ইনরে হেফাজত গরিবাল্লাই। দ্রুত আইস্যিল। আইয়েরে বলে খুন মোবারক ইন জিবরিলে জন্নতি ফোশাক দিয়েরে ফুছি ফেলিয়ে। তোরা মোরা, তোরা মোরা ফাড়ি দি বাইর অর দে। ইন উগ্গো সাহাবা আছিল ঢাকদি, সৈয়দনা তালহা রাদিয়াল্লাহু তাআলা। ইবা বলে ঠোঁট্টুন উয়া বাজাই দি দি, যিন বাইর অয় ইন চুষি চুষি খাই ফেলায়। যিন বাইর অয় ইন চুষি চুষি। আরেকদিন এডিল্যা মজলিসত বইস্যি দে, সাহাবা অলে ফুছার লইলো, হুজুর হদ্দে সাহাবা অলরে উদ্দেশ্য গরি, "অ সাহাবা, هل تشتاقون لينظر أهل الجنة هذه المجلس؟" এই মজলিসর মইধ্যে উগ্গো জন্নতি মানুষ চাইতে মনে হঅর না? قالوا نعم، ইয়া রাসূলুল্লাহ, চাইতাম মনে হর। হদ্দে انظر إلى طلحة، তালহার মিক্কা চঅ। সাহাবা অল আতিক্কা আশ্চর্য, হদ্দে হুজুর, তালহার লই ছোড হাল অইতে ডঁর অইলাম, খেলাধুলা বেগ্গিন খেইলাম, আঁরা বেগ্গুনর সামনে তালহা জন্নতর সার্টিফিকেট ফাই ফেলাইল। হুজুর, ঘটনা কি? আঁরা বুঝিত ফাইজ্জুম না। হুজুরে হদ্দে, যে তালহার শরীলর ভিতরে এই রসুলে পাকর নুরানি খুন মোবারক ঢুকি গেইয়ে, এই শরীল ইয়ান জাহান্নামল্লাই হারাম অই গেইয়ে, জন্নত ওয়াজিব অই গেইয়ে, জন্নত। আঁরার রক্ত ফইল্লে নাফাক অই যাগই। ও আঁরাত্তু রক্ত ফইল্লে বাদ দিন কি অই যাগই? আর নবীর গিন খালি বেহেস্তি অই যাগই। তাও যদি হঅ নবী ইবা আঁরার ডইল্যা, আঁড়ত গেইয়ে, গাঁড়ত গেইয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, ছা অইয়ে, ওডা ওয়াহাবি অল। জাগায় জাগায় বই বই but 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 গরের দে। হায়া শরম ন লাগে না? রসুলর পেশাব মোবারক খাইতে ফইজ্জন্ত বাঁধিয়ে। ইবারে হদ্দে, তোর ফেডত্তুন জগৎ বাঁচা অলি বাইরিবো। তোল্লাই জাহান্নাম হারাম অই গেইয়ে, তোল্লাই জন্নত ওয়াজিব অই গেইয়ে। ইন কি বয়ান হিসাবে ফকেটত গরি রাঙ্গুনিয়াত্তুন আইন্নি দে না, ইন হাদিস কোরআনত আছে দে এত্তুন হইদ্দি। সালাতুন ইয়া আল্লাহর মাহবুব রসুলে পাকর মাহফিলরে ইজ্জত গরো, সুন্দর গরি বইয়ো বেগ্গুন চাইরোদি। আঁই উগ্গো সুন্দর বিষয় নিয়া এলাই, হদ্দুর লত যাইত ফারি চাইনে। তই আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি সাল্লাম, সাহেবে লাওলাক সাল্লাল্লাহু তাআলা আলাইহি সাল্লাম, আল্লাহর মাহবুব। এবারে যেত্তে বেহোশ অইয়্যে হুজুর, ফার জোড়া ভুতুর ফরি গিয়ে গই, বেহোশ অইয়েরে ফার জোড়া ভুতুর ফরি গিয়ে গই, সাইদি গিয়ে আইয়্যের, শয়তান আইস্যে, শয়তান আইয়েরে বিরাট এক ফাত্তর গড়াই দি। ফাত্তর ইয়ান গইর খাই খাই, গইর খাই খাই আইয়ের দে, নবীরেও ফিছি ফেলিবো, আঁর সাহাবা আছে দে ইনরেও ফিছি ফেলিবো। হতা খেয়াল গইজ্জো, ফিছি ফেলিবো। তখন আল্লাহ হদ্দে, জিবরিল, দুঁর দে। তুই এডে আছস যা? হদ্দে হুজুর আছি। ও খোদা। হদ্দে ওই ফাত্তর গইর খাই খাই আইয়ের দে, ইয়ানর এক্কান ফাত্তর দিয়েরে ঠেক দে। তা আরেক্কান ফাত্তর তলদি গলাই দিয়ো, ওই গইর খাই খাই আইয়ের দে ফাত্তর ইয়ানে দোয়ান ফান অইবো। এন বলে আটকি গিয়ে গই। এ আটকি দে, এই আটকিয়ান মাইজ্জে আইজো ফইজ্জন্ত আছে, আইজো হাজি অল উমরাত গেলে, কাফেলার মাইনষে লই যে দে, এই ফাত্তর ইয়ান দেখিবেল্লাই, যিয়ান শয়তানে গড়াই দিয়ে, আঁর নবীরে ফিছি ফেলাইবেল্লাই। ফাত্তর ইয়ান আইজো আছে। ইয়ানর তলা ইয়ান গরি গোল অইলাম। ফাঁক অই গিয়ে দেরি। ইয়ান বার মিক্কা নিইল্লে দে ফাঁক ন অইয়ে না। এন গরিয়েরে আঁই এডর তলে গোল অইলাম। তে একজনে হদ্দে হুজুর, আঁত্তু ডর লাগের, ইয়ান আজকে চিবি ধইল্লে। আঁই হইদ্দে ওডা আঁই ফন্না ফরি ন আইস্যি ন। আঁই তো ফন্না ফরি আইস্যি। সুতরাং ইয়ান জিবরিল আটকাইয়ে দে খোদার অর্ডারে, ইয়ান লারিবার ক্ষমতা হনো কিয়ত্তে নাই। বড় গরি হও সুবহানাল্লাহ। শেষ প্রান্তে হুজুর বেহোশত্তুন হোঁশ অইয়ে, হোঁশ অনর ফরে আল্লায় হদ্দে, জিবরিল, আরেক্কিনা আঁর বন্ধুরে হ, আজিয়া দে আঁর বন্ধুরে এনগরি মাইল্লু, রক্ত ফালাইলু। আঁই এ তায়েফবাসী বেগ্গুনরে একবারে দুয়া ফাআরর মাঝখানে ফেলাই মরিচ বাড়া দে ডইল্যা ফিছি ফেলি। শুধু আঁর বন্ধুরে এক্কিনা অর্ডার দিবেল্লাই হ। তা আল্লার নবী হদ্দে, আল্লাহুম্মা ইহদি কওমি, আল্লাহ তুঁই এই কওম অলরে হেদায়েত গরো, ফাইন্নাহুম লা ইয়ালামুন, ইতারা ন জানে, ওয়া হুম জাহিলুন, তারা বেগ্গুন জাহেল, মুরুক্কু, তারা কিচ্ছু ন জানে। আল্লাহ তুঁই তারারে হেদায়েত গরো। আল্লাহ তারারে হেদায়েত গইল্যি আল্লাহ, এই রক্তর বদলা ফাই ফেলাইয়ুম। বড় গরি হ, সুবহানাল্লাহ। আঁই এই রক্তর বদলা ফাই ফেলাইয়ুম। তুঁই তারারে কি গরো? হেদায়েত গরো। আল্লার নবী হেদায়েতল্লাই দোয়া গইজ্যে। এতল্লাই কাফের অলরে হেদায়েত গরিবেল্লাই দোয়া গরন ফরে, মুসলমান অইবেল্লাই। কিন্তু কলমা ফরিয়েরে যারা নবীর লই বেয়াদবি গরে, ইমাম শেরে বাংলা হদ্দে তারাল্লাই দোয়া গরন না হারাম। খেয়াল গইজ্জো? আচ্ছা, এদ্দুর রসুল আল্লার হাছে ফরিয়াদ গরি হদ্দে, আল্লাহ, তুই আঁরে রহমতুল্লিল আলামিন বানাই ফাটাইয়স। আলামিনল্লাই রহমত, আঁই গজব ন। তে এহন অ খোদা, তুই যদি ইতারারে ডলি ফেলাস, আঁই এই রক্তর বদলা ফাইতাম ন। আল্লারে, একজনেও যদি কলমা ফরি ফেলায়, তইলে আঁরা আজিয়া রক্তর বদলা ফাই ফেলি। তহন আল্লাহর নবী সবর গইজ্জে, হজম গইজ্জে। হযরত মা আয়েশা ফুছার লইল দে, "ইয়া রাসূলুল্লাহ, দুনিয়ার মইধ্যে হষ্ট কি?" হদ্দে বিবি, বড় হষ্ট অইয়ে দে গোস্সারে হজম গরন। গোস্সারে কি গরন? হজম গরন। হদ্দে তে ইয়া রসুল, অনে হনোদিন হজম গইজ্জন না? হদ্দে হ্যাঁ, তাইফর জমিনত আঁরে মাইজ্জে দে, রক্তাক্ত গরি ফেলাইয়ে দে, আল্লায় কিন্তু আঁরে হইয়িল, ইতারারে অর্ডার দিলে ডলি ফেলাইবার লাই। আঁই কিন্তু গোস্সারে হজম গইজ্জি। হজম গইল্লেও আঁর বেশি হষ্ট অইয়ে। গোস্সারে হজম গইল্লেও আঁর কি অইয়ে? হষ্ট অইয়ে। তাইলে গোস্সারে হজম গরন ফরে। আল্লাহ মসলা বুঝো, কি হইর? হুজুর আই গিয়ে গই তাইফত্তুন আইস্তে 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 মক্কা শরীফ যেদিন আইয়েরে ফোঁছি গিয়ে গই, এদিন বলে রজব মাসর 26 তারিখে রাইত আছিল। রজব মাসর কি আছিল? 26 তারিখে রাইত আছিল। আইয়েরে আল্লাহর ঘরর চৌহদ্দত আত দিয়েরে, গাল্লান আল্লাহর ঘরর দেবালল্লা বাজাই দিয়েরে, লেদা ফোয়ার ডইল্লা বেড়ায় বেড়ায় কাঁদের দে, আল্লাহ, তুই আঁর উঅর বউত ফরীক্ষা দিয়স, আঁই তোর ফরীক্ষা বেগ্গিন দিলাম অ খোদা। আর হতক্কান ফরীক্ষা আল্লাহ রাইক্কস হ। আঁই ইয়ানর উঅর সবর গরি ফরীক্ষা বেগ্গিন দিয়ুম। আল্লাহ, আঁই ফিছফা অইতাম ন। আঁর উঅর এহনো ফইজ্জন্ত ফরীক্ষা চলের। ঘরদি আঁর বিবি এন্তেকাল অই গিয়ে গই। আঁর গুরা গুরা ফোয়াছা রাখিয়েরে। আল্লাহ, বাদে আঁর চাচাও এন্তেকাল অই গিয়ে গই। কাফের অলর লাই আঁই মক্কা শরীফর জমিনত শান্তি ন ফাইর। আল্লাহ, তুই আঁরে ফরীক্ষা আর হতক্কান দিবি, শুধু এ হতা না যে হইলে অইবো। আঁই তোর ফরীক্ষা বেগ্গিন দিবাল্লা রাজি আছি। এন হই বলে নবীয়ে বেড়ায় বেড়ায় কাঁদের। লামকানর খোদাত্তু বলে রহমতর দরিয়ার মইধ্যে জোশ আই গিয়ে। ডাক দি হদ্দে, জিবরিল দুঁর দে, ও জিবরিল দুঁর দে, আঁর বন্ধু কাঁদের দে, আঁত্তে সইজ্য নঅর। আঁর বন্ধুরে আজিয়া সান্ত্বনা দিয়নর মতো দিয়ুম। তুই ফইল্যা যাবি দি, আসমানি জগতর ফেরেস্তা বেগ্গুনরে ডাক, ডাকি হবি দি, এই আসমানর মইধ্যে বেগ্গুনে লেওয়ায়ে হামদর ফতাকা লইয়েরে সারিবদ্ধভাবে থিয়াই যাইবাল্লাই হবি। নবী অলরে বিভিন্ন আসমানর দরজায় দরজায় স্টেজ বাঁধিয়েরে বইবাল্লাই হবি। আর তুই বেহেস্তত যাইয়েরে বোরাক লবি, বেহেস্তত্তুন ফোশাক লবি, ইন বেগ্গিন লইয়েরে আঁর নবীর হাছে যাবি, নবীরে দাওয়াত দিবি, ইয়ার ফরে গোসল দিয়াই ফোশাক ফিঁদাই, এই বোরাকত গরি উর্মিক্কা লইয়া আবি। আস্তে আস্তে বোরাক যিয়ত শান্ত অই যাইবো, ক্ষান্ত অই যাইবো। ইয়ত্তুন আঁই রফরফর ব্যবস্থা গরিয়েরে, আঁর বন্ধুরে লামকানত আনিয়েরে, কুদরতর হইলজাল্লা বাজাইয়েরে, যেতক্কিন হষ্ট ফাইয়্যি বেগ্গিন মোচন গরি দিয়ুম। বন্ধুরে সান্ত্বনা দেওনর মতো সান্ত্বনা দিয়ুম। ইয়ানর নাম মেরাজ। বন্ধুরে নমাজ দিবাল্লাই নিয়ে দে ন। গেইয়ে দে হাদিয়া দিয়ে দে নমাজ। উদ্দেশ্য অইয়ে দে অশান্তির বাজার অইয়ে দে গোটা দুনিয়া, সান্ত্বনা দিবাল্লাই নিয়ে দে। মেরাজ। তই আইচ্ছা হুজুর, এডে তো মেরাজর হতা ন হঅ। এডে তো হদ্দে আসরর হতা। তো হদ্দে ওয়া, আসর আর সুবহানাল্লাহ হন ফরে না? সুবহানাল্লাহ হইয়ে দে মেরাজ উদ্দা এডে ভুতরে আছে দে। যেন এমন হই। বায়তুল্লাহ শরীফত্তুন বায়তুল মুকাদ্দাস ফইজ্জন্ত বউত নবী অলে আঁডি আঁডি গেইয়ে। এদ্দুর যাইবাল্লা বোরাক লাগে না? অইছে ন মাতে। এদ্দুর যাইবাল্লা কি বোরাক লাগে না? ওয়া চেতন থাইক্কো বেগ্গুন। চোখ কাটিলে আঁই শান্তি ন ফাই। এদ্দুর যাইবাল্লা বোরাক ন লাগে। কিন্তু বোরাকর ব্যবস্থা গইজ্জে দে মেরাজ উজলে যাইবাল্লাই। ইয়ান আস্তে আস্তে বয়ানর মইধ্যে আইবো। হদ্দে তই সুবহানাল্লাযী আসরা, বায়তুল মুকাদ্দাস ফইয্যন্ত আসরার উঅর আল্লায় সুবহানাল্লাযী কা হইল? চাই। অনরার যদি উগ্গা নাতি ফতি অইয়ে দে অয়, উনিলে অনে শুকরিয়া আদায় গরিবি দে কি দি? আলহামদুলিল্লাহ। ওবা, কি দিয়েরে? এই মাহফিলত উগ্গা বেশি সুন্দর মানুষ দেইক্কু। অনত্তু হঅন ফরিবো দে, মাশাআল্লাহ। ইবারে আল্লায় কুদরতর আতে বানাইয়ে ফাল্লা। আঁই যদি হই, ওবা হারুন, হালি আঁর লয় চট্টগ্রাম শহরত যাইবা নি? ইবা হইবো দে ইনশাআল্লাহ। কি হইবো দে? ইনশাআল্লাহ। হনো উগ্গা মোমেন মারা গেইয়ে, উনিলে হইবো দে ইন্না লিল্লাহি। ঠিক আছে না? আচ্ছা। তইলে হনো এক্কান জিনিস আজি গেইয়ে, তোয়ালে হঅন ফরিবো দে ইন্না লিল্লাহি, উজুত খাই ফরি গেইয়ো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তইলে ইন হইবার এক্কান এক্কান জাগা আছে না নাই? তো সুবহানাল্লাহ কিল্লাই হইবো? হদে ইয়েত এক্কান জাগা আছে কি? এই গুয়াবর জগৎ এখনো ফইয্যন্ত এক্কান 20 তালা কি ঘর অইয়ে না? ন অয়। যদি গুয়াবর জগৎ এক্কান 20 তালা বিল্ডিং অয়, তো ডেইলি আশ্চর্য অইয়েরে হঅন ফরিবো দে, সুবহানাল্লাহ, সুবহানাল্লাহ। এই এলাকাত এদ্দুর উচুল ঘর হনে বাঁধিল, মিস্তিরি ওবা হন আছিল? হদে আশ্চর্যজনক এক্কান বিষয় দেখিলে, এডে হঅন ফরিবো দে কি? সুবহানাল্লাহ। ইয়া আঁরা ইয়ান হই ন জানি দে, আঁরা হই দে, মা রে মা, ও বুক, এই বিল্ডিং হনে বাইন্ধি দিয়ে রে? এন হই উন্মিক্কা চাইলে, এনে জরত জরত ভাঙি। সুবহানাল্লাহ। বায়তুল মুকাদ্দাস ফইয্যন্ত ন নিয়ান আশ্চর্য ন? ওই আয়াত ইয়ান ন ফরে, আল্লাযী বারাকনা হাওলাহু লিনুরিয়াহু মিন আয়াতিনা ইন্নাহু হুয়াস সামিউল বাসীর। এদ্দুর ফইয্যন্ত আল্লায় হই ফেলাইয়ে দে খোদায়, সুবহানাল্লাহ। কিয়া? এক রাইতর ভিতরে লামকানত লই যাইবো, বেহেস্ত দোজখ বেগ্গিন সচক্ষে দেখাইবো, নবীর হোয়ালর চোগে খোদা দেখিবো। ইন বেগ্গিন চাইয়েরে ফজরর নামাজ বায়তুল্লাহ শরীফত আদায় গরিবো দে। ইয়ান আশ্চর্য দে এতাল্লাই সুবহানাল্লাহ হইয়ে দে। হদে এলা বায়তুল মুকাদ্দাসত লই যাইবো। হুজুরে হাঁদে, সাদি জিবরিল আইয়ের, জিবরিলে তৈয়ারি লইয়েরে আইয়ের। উগ্গা বেইফা ফিছেদি যাইয়েরে হুজুররে হদ্দে, হুজুর, আঁই অনর ফুতো বইন। আঁর নাম উম্মু হানি। হুজুর, অনে কিল্লাই হাইন্দা লাইগ্গন বুঝি। ঘরত যাইলেও শান্তি নাই, আঁধার, বাদ দিয়ে শান্তি নাই। হুজুর, দয়া গরি, মেহেরবানি গরি কিছুক্ষণর লাই যদি আঁর ঘরগানত তশরিফ রাখন, আঁই অনরে কিছু সেবা যত্ন গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। তে এই সময় মাঝে একজনে মায়া গরের দে ইয়ান হুজুরে তো গম ন ফান না? গেইয়ে। যাইয়েরে বিছান দিয়ে দি বিছানাত বইস্যুন। মাইয়াফোয়াবো ভিতর কুলো গেইয়ে দি কিছু নাস্তা ফানি গরম গরি আনিবার লাই। এন টাইমত জিবরিল তশরিফ আইন্যে। জিবরিল আইয়েরে দেখের দে রসুল উম্মু হানির ঘরত। এহন আল্লায় যে দাওয়াতর হতা হইয়ে, গোফন হতা হইয়ে, ইন কেনগরি হইয়ুম? মাইয়াফোয়াবে তো উনি ফেলাইবো। জিবরিলত্তু বলে শতখান নুরানি ফইর আছিল। এত্তুন এক্কান ফইর যাতে এইভাবে ঘর উজে ধইজ্জে। উমা, ঘর ইয়ান বলে বরফর মতো ঠান্ডা অই যারগই। ঘর ইয়ান বরফর মতো কি অই যারগই? ঠান্ডা অই যারগই, বরফর মতো ঘর ইয়ান। যেত্তে গরম হালে ঠান্ডা লাইগ্যে, গরম হালে যেত্তে ঠান্ডা লাইগ্যে, এন টাইমত হুজুরত্তু ঘুম আই গেইয়ে গই। উম্মু হানিও আফন বিছানাত ঘুম গেইয়ে গই। ঠান্ডা লাগের দে অতিরিক্ত গরমত। তহন জিবরিলে হদ্দে, এই সুযোগত উম্মে হানি ঘুম যক, আঁই নবীরে চেতন গরি ফেলাইয়ুম। চেতন গইজ্জুম দে হুন্দি ধইজ্জুম? ইন্দি ধইল্লে বেয়াদবি মনর, ইন্দি ধইল্লে বেয়াদবি মনর, ইন্দি ধইল্লে বেয়াদবি মনর। হন জাগাত মাইজ্জে নবীরে ধরিয়েরে চেতন গইজ্জুম? জিবরিলে চিন্তা গইত্তে গইত্তে ধরি ফেলাইয়ে দে বাম ঠেঙ্গর কেল্লুল চাই। ধরিয়েরে গুরো গুরো লারের, এনে গরি লারের। আর জিবরিলর জবান্নান নিয়েরে রসুলর হান মোবারকত লাগাই দি হদ্দে, قم قم يا حبيبي كم تنام، العاشق والمعشوق لا ينام. উডি যন, উডি যন, নবী রে, উডি যন, উডি যন। আশেক মাশুক ঘুম যায় নে? অনরে যিবা মহব্বত গরে, ইবা তো ঘুম তো দূরর হতা, ইবা তো জুরানিও তো নাই। لا تأخذه سنة ولا نوم. আল্লায় অনরে মহব্বত গরে দে, এই আল্লাত্তে ঘুমও নাই, জুরানিও নাই। এন আল্লার বন্ধু কেনে ঘুম যাইবো? উডি যঅ। হুজুর চেতন অইয়ে। তইলে জিবরিলে ঠেং চাইগা ধইল্লো, হদ্দে দুনিয়ারে শিক্ষা দিয়ে দে, ফোয়া অলে মা বাবরে ঘুমত্তুন হডিক্কা ডাকিবে, বউ অলে জামাইরে হডিলে ঘুমত্তুন ডাকিবে। এই ঠেং চাই ধরি গুরো গুরো গরি লারি দিবে। জামাই চেতন অইলে ফেক্কের গরি উগ্গা আঁশি দিবো দে। ইবা কয়েক হাজার টিঁয়া দি কিনে ফাইতো না, এন মধুর আঁশি। কিল্লাই? আঁর বউত্তু আদব আছে, আঁরে কি সুন্দর গরি ঘুমত্তুন ডাইক্কে। আইজকাইল্লা বউ অলে ইন শিক্কে না? ওরে উডো না হইদ্দি, বাদ দি মানুষ দিয়ে লই দে হতর ফইজ্জন্ত। আবাজি 91 তুয়ন চালু গরি ফেলি ঘর দি। ইতে উডিয়েরে এনে ঘরর রুহ ইয়ান বেড়াইতো গেইয়ে দে, ফিরি ন আইয়ে দে। আরবর মাইয়াফোয়া তো, ওহাবির মাইয়াফোয়া তো, ইতারার তো হনো আদব কাদব নাই। আঁরার এই দেশত তো হক, এই গুয়া ফঞ্জগর মাইয়াফোয়া, যিন বউ বানাই আইন্যু, ইন বড় বাড়িত বেড়াইতে যাতে, জামাইরে ঠেং চাই ধরি সালাম গইজ্জে, ওর ওরে গইজ্জে, আড়াইল্লা ফাড়াইল্লারে গইজ্জে না ন গরে? ইবা ন দেখে ভালা। এ বাংলাদেশর ফোয়া ইবা। সভাপতি অইলে কি বাংলাদেশর ফোয়া? বয়স 63 ন অয়? 60 অইয়ে দে না? তো হইতে ন হইতে। আঁত্তুন 3 বছর ছোড। এত্তরর বউ অলে গেরবাল দিয়েরে বড় বাড়িত গিয়ে ইরশাদ গরি গেল। গেরবাল দিয়ে। চাইরোদি গেরবাল দি বাঁধি দিয়ে। সিএনজির মাইজ্জে বাঁধি দিয়ে। ঘর আড়াইল্লা ফাড়াইল্লারে সালাম গইজ্জে। ঠিক না রে? আবার আইয়েরেও সালাম গইজ্জে। যাতেও সালাম গইজ্জে, আইয়েরেও। চাই এখনর মাইয়াফোয়া তিন আছে না? এতাল্লাই তুই গত্ত ফোয়াছা খোয়াইশা গরি নর, বেগ্গুন ফেট কাডি কাডি লই ফেলান ফরের। এতা আঁরার মা অলত্তে, অনরার মা অলত্তে, 10-12 ধরো ফোয়া অইয়ে দে মেডিকেল যাইয়েরে ফেট কাডে বুইজ্জে না? এ বেয়াদবি যেন বেশ গরর, কাডা ছিরো বেশ অর। দোয়ায় মানে আসমান ছোয়। একজনরে সালাম গইল্লে দোয়া ফায়। স্বামীরে ঠেং চাই ধরি সালাম গইল্লে দোয়া ফায়। ওর ওরিরে সালাম গইল্লে দোয়া ফায়। ও মা যা, বেশি দিন ন থাইস, ফুত আঁত্তে ফেট ফুরিবো। আঁর বউ আঁর ঘরত ন থাইলে ঘর খাইল্লি অইবো। ইন বেগ্গিন দোয়া ন? আইজকাইল কুনো হইবো দে বউরে বজর দা ন আইস, তোর জ্বালায় ঘরত টিঁই ন ফারির। কিল্লাই বেয়াদবর জমানা। বেয়াদবর জমানা গিয়ে কিল্লাই হইতে আল্লাহ। এতাল্লাই শান্তি কি আর নাই? আল্লাহর রহমতে আঁরা বউত শান্তিত আছি। আঁরা তো বাল বাইচ্চা অইয়ে, মেডিকেল ন যাই, আজান ঘরত অইয়ে। মেডিকেল এডে আজান দিয়ে নাই। ফজর তলি আজান দে দে আজান, তোয়াই গুলো এই ফরে দে। তে রেডিমেড মিষ্টি দিবো উগ্গা, মধুর বোতল উগ্গা, এডে বোতল লইয়েরে, এডে মেডিকেলর আশেপাশে ঘুরে। মধুর বোতলও আঁরো থাকে। বাজার গো মধু ইন খাবাই দে। ইতারা ঘরর মধু ন। তেরো মাইয়াফোয়া অলে মধু জোগাড় গরি রাইক্তো। অবুক আঁরার নতুন মেহমান আইলে বেরে মেহমান নওয়াজি গরিবেল্লাই আজান দিয়েরে মুয়াজ্জিনে মধু খাবাইতো। এই বাজার গো মধু খাবাই দের। ফোয়া বেগ্গুন বাজার গদ্দে রে, হউ, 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 হউ। সালাত। হষ্ট লাগে নে হনো? ইন ইবে হদে আর উগ্গো হই ন ফাইবে না। 40-42 বছর হই ফেলাই আর হ বছর হই হইতে ন ফারি। আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে চেতন গইজ্জে জিবরিলে। হদে রসুল, অনরে আল্লায় দাওয়াত গইজ্জে লামকানত। আঁরে ফাটাইয়ে দে অনরে নিবেল্লাই। তই আঁত্তে বিশ্বাস ন লার জিবরিল। হদে কিয়া? হদে আল্লায় নিলি আঁরে ফাড়া সোরা হঅর ইন, রক্তাক্ত হঅর ইন নি দিয়েরে লামকানর মেহমান বানাইবো না? লামকানর মেহমান যদি বানায়, আল্লায় আঁরে নোয়া ফোশাক ফিন্দাইবো। তই আঁর নোয়া ফোশাক টোশাক যেত্তে তোত্তু ন দেখির, তা আঁত্তে লাদ্দে, তুই আঁরে দাওয়াত দঅদ্দে আঁর বড় বিশ্বাস ন লার। হদে আল্লাহর মাহবুব নবীরে, অনর ধরা ঠিক আছে, ভুল আঁর অই গিয়ে দে, বেহেস্তত গেলাম দে বোরাক লইবেল্লাই, বোরাক ইবার সৌন্দর্য দেখতে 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 ফোশাকর হতা ফঅরি গেই দে রসুল, অনে অপেক্ষা গরন, আঁই ফোশাক ন আনিলে কি অইবো, বোরাক আন্নি উম্মু হানির ঘরর দরজার মাঝে বান্দি বোরাকরে, ইয়া রসুলাল্লাহ, বেহেস্তর ফোশাক এহন লই আইস্যুম হইতে, জিবরিলে বলে আত মেলা দিয়ে দে, এদ্দুরুত বেহেস্তত্তুন ফোশাক লই আইস্যি। ইনে বেহেস্তত্তুন আইন্যে দে না, হদে আঁত্তু লাগের তড়িলে। হদে আচ্ছা, ফোশাক আর হউ আছে? হদে রসুল, বেহেস্তত কেয়ার ফোশাক নাই। শুধুমাত্র অনল্লাই তিন্নো ফোশাক আল্লায় তৈয়ার গরি রাইক্কিল। উগ্গো ফোশাক আঁই অনর দুনিয়াত তশরিফ আন্নিলাম দে, অনর মা আমেনা খাতুনে অনর শরীর দেখিবার আগে আগে আঁই অনরে জন্নতর ফোশাক ফিনাই দিলাম। মা আমেনা দেইক্যে দে, وهو ملبوس بلباس الجنة, জন্নতি ফোশাক পরিহিত অবস্থাত দেইক্যে দে, উলঙ্গ ন দেখে নবী অনরে। ইয়া রাসূলুল্লাহ, আর উগ্গো ফোশাক আজিয়া লই আইস্যি। ইবে অনরে ফিন্দাইয়েরে মেরাজ শরীফত লই যাইয়ুম। নবীরে, আর উগ্গো ফোশাক বেহেস্তত আমানত আছে, তাও আঁই ছাড়া কেউ আনিত ফাইত্তো ন। আঁই লই আইস্যুম দে হন দিন জানো? যেদিন অনে মকামে মাহমুদর বিচারপতি অইবেন, মকামে মাহমুদত বইয়েরে বিচার গরিবেন, এদিন ফিন্দাই দিয়ুম দে। ইন ওয়াবি অলে জীবনত হইবো না। খালি নামাজ ফরো, রোজা রাখো, খোয়াইশি গরি ঢিলা গলাই দিও। এসব ইমানি হতা ইন জীবনত হইবো না। তাও তারে চামড়া দর, ফোয়া দর, ফরগুইয়া ফুত, নুরানি ফরি গালর আর ভাঙ্গুই। এহন পেপারত আইস্যে দে, আইজো আনোয়ারা থানাত আছে। 1200-র মাঝে 10 বছইজ্জা ফোয়ারে মারি, এনগরি লটকাইয়েরে ফাঁসি খাইয়ে বুলি হদ্দে। আইজো আনোয়ারা থানাত গাড়ি উদ্দা লাশ আছে। পোস্টমর্টম গইত্তো ন নাই আইজো। 2 ঘন্টা আগর ঘটনা। হ্যাঁ? মিডিয়া সুন্নি অইলে। যে যারে ভালাবাসি তার লই বলে হাশর নাশর অইবো। ইতে ওয়াবিরে দেইত তাইলে ওয়াবির লই হাশর অইবো। মুনাফেকরে দেইত তাইলে মুনাফেকর লই হাশর অইবো। আর আল্লাহর অলি অলরে দেইত তাইলে আল্লাহর অলি অলর লই হাশর নাশর অইবো। খেয়াল রাখ। আহা, ভাই অল, বুঝত দেরি। এক মুনাফেক, ইবার নাম আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মদিনা শরীফর এক নম্বর মুনাফেক। উহুদর যুদ্ধত আঁর নবী 1000 সৈন্য লইয়েরে যাদ্দে, ইবে ফথত্তুন ফোয়া মারি ফেলি দিয়ে দে। শিশু মোহাম্মদ ওমায়ের বয়স তার মাত্র 10 বছর। আত্মহত্যার আগে দেখা যায় গলায় ফাঁস দেওয়া মারি ফেলি দে। মারি ফেলি দে। আচ্ছা, রাখো, বন্ধ গরি রাখো। ইন হালি গিয়ে দিবে দে তৈ তৈ অইবো। অবা হতা হুনো। ওহুদর যুদ্ধত 300 সৈন্য লইয়েরে নবীত্তুন যুদা অই গিয়ে। তইলে হুজুরে